用上海话，爱我上海滩。大家好，我是丁丁。让阿拉看看今朝观众朋友们来了微信平台里又提出啥问题呢？主持人侬好，昨天阿拉大家来个尬三胡的辰光，有老师傅跟阿拉聊天，总归来个唱顺风船，我听了莫名其妙。搿唱顺风船到底是啥意思呢？这位观众朋友侬好，唱顺风船呢，其实是一句上海的老闲话，意思呢就是顺顺福啊。比方讲，大家来了一道聊天尬三胡，假使讲有个人一直来面的福啊讲，好好好，蛮好蛮好，再再再，对对对对对。老上海啊，就会得讲，看看又来唱顺风船。其实，关于这个“唱”这个字呢，上海人会有交关多的用法。比方讲啊，买大街上叫唱街档，来一块地方混得开、搞得定叫唱市面。除了搿眼比较常用的讲法之外，还有眼老法里特指唱有关的习俗。比方讲，用唱船来比喻特指人家拉近关系。而敞开水头呢，用来比喻分手或者结尾。侬想啊，用一只水桨敞进两艘船，这个关系不就近了吗？相反，用水桨敞开两条船，当然就是关系不好。